อยกมือสาขอวามือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่โดยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้ก็ปิ๊กมาอู้จ๋ากั๋นกับจันทะกุมารครับ ทำข่าวตี้ป้อหนานอินถม ชัยชมพู ของจังหวัดเจียงฮายได้เรียบเรียงเอาไว้นะครับเนาะ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ก็ปิ๊กมาฟังกั๋นต่อนะครับเนาะ ประเดี๋ยวนี้เจ้าป้อพญากับเอกราชกั๋นนะครับเนาะ โอ้ ตึงบ่เอาละนะครับ ประเด็นนี้นะ จะขึ้นไปอยู่สวรรค์จั๊นฟ้าติ๊กๆ อะ ต๋ายแล้วขอหื้อขึ้นไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์ปู้น ปะโถ มีสาวงามตังหลาย มีนางฟ้าตังหลายแวดล้อมห้อมเป๋นบริวาร ใผมาอู้ก็จั้ง ประเดี๋ยวนี้นะ บ่ว่าจะเป๋นลูก บ่ว่าจะเป๋นเมีย บ่ว่าจะเป๋นหลาน มาบอกหื้อฟัง ตึงบ่เอาครับ จะฆ่าติ๊กๆ อะนะ ประเดี๋ยวนี้นะ โอ้ จาวบ้านจาวเมืองตังหลายก็จ๋นอยู่บ้านอยู่จองปอบ่ได้นะครับเนาะ ได้ยินเสียงไห้เสียงฮ้องก็ตึงบ่ม่วนบ่งันนะลูกนะครับเนาะ แม่พญานะครับเนาะ แม่พญาโคตมีกะนะครับ มาละนะครับเนาะ อันนี้เมียลูกนะครับ อี่ป้อมาว่าแล้ว อี่แม่มาว่าแล้ว ยังบ่ว่าหยังเตื้อนะครับเนาะ ดักจื้อกือกับลูกมาว่าแล้ว หลานมาว่าแล้วนะครับเนาะ อันลูกใป๊มาว่าแล้ว ก็ตึงบ่ยอมครับ จะฆ่าจ๋นได้อะ พดมาจ๋นแผวโคตมีกะนะครับเนาะ อันแม่พญากะนะครับ โอ้โห อันฮู้ข่าวตังหลายแล้ว คนนั้นเข้าไปบ่ได้เรื่อง คนนี้เข้าไปบ่ได้เรื่อง แม่พญาโคตมีเข้าไปไหว้สาป้อพญากะ โอ้ ป้อพญาสูเหย อี้นะ จะไปอย่างอั้นอย่างปะล้ำปะเหลือเต๊อะ อี้นะ บ่าอัน บ่กึ๊ดเติงหาลูกก็กึ๊ดเติงหาข้าพ่องกา อี้นะ จี้หน้าใส่ตั๋วเก่าแล้วกึ๊ดเติงหาข้าพ่องกา อันนึ่งก็จะฆ่า อันนึ่งก็จะฆ่า กึ๊ดเติงหาพ่องเต๊อะ อันลูกเนี่ย ลองกึ๊ดก่อยลอ สามคนสี่คน ข้าเป๋นคนมารเข้ามาลูก 10 เดือน 10 เดือน โอ้ ไหนนะ เลี้ยงป้อจ๋นว่าเป๋นจั้น พดมาจ๋นใหญ่ประเดี๋ยวเนี่ย อี้นะ ยังจะมาฆ่าเขาแถมอยู่กา โอ้ ถ้าจะฆ่านะ ฆ่าข้านี่เต๊อะ อี้นะ เอามีดมาปาดคอข้าแตนก็แล้วกั๋นเต๊อะแป๊ะ อี้นะ ถ้าบ่อย่างอั้นนะ ถ้าว่าบ่ปาดคอข้าหื้อมันต๋ายไปนะ ข้าก็ตึงจะต๋ายไปคนเดียว จะเอาเจื้อกมัดคอต๋ายเหียก็ไม่นะ โอ้โห เจ้าป้อพญาจะเป๋นอย่างอั้นเต๊อะ เจ้าป้อเหย อี้นะ ก็มาบอกหื้อกั๋นนะครับเนาะ บอกหื้อป้อพญาฟังแล้ว เจ้าป้อพญาก็ตึงบ่เอาครับ แป๋งหน้าซื่อต๋าใสอยู่อย่างอั้นน่ะนะครับเนาะ ย้อนกับว่าอันปู่นี่นะครับเนาะ ปอว่าอันคนตังอี้มาอู้เนี่ยนะครับเนาะ อันนี้มันจะเหลียวหน้ามาผ่ออันกันทหาระลูกนะครับ กันทหาระแป๋งต๋าเลิกเข้าใส่แล้วก็ดักจื้อกือแล้วนะครับเนาะ อันบ่ตันได้อู้สักอย่างอะนะครับเนาะ ป้อพญาดัก ปอป้อพญาดักจื้อกือนี่บ่ได้ละนะครับเนาะ อันนั้นก็ออกไป โอ้ นะครับ อยู่บ่ได้ละนะครับเนาะ โคตมี อันแม่พญาออกไปแล้วนะครับเนาะ ลูกคนใดเข้ามาอู้ก่อแล้ว มาบอกก่อแล้วนะครับ ป้อพญาเปิ้นก็ตึงบ่เอา ใจ๋นั้นตึงอยู่อย่างเดียวแต่อั้นน่ะ จะฆ่า จะฆ่า จะฆ่าอยู่อย่างอั้นน่ะนะครับเนาะ บ้า ปอจะฆ่า จะฆ่าอยู่อย่างอี้เนี่ยจะใดดีนี่ประเดี๋ยวนี้นะ เอ๊ะ แต่หน่อยนะ อันก็มากึ๊ดในอกในใจ๋ของตั๋วเก่าอยู่เหมือนกั๋นกา ตั๋วของจันทาเตวีครับ จันทาเตวีอันนี้ก็อันเมียลูกนะครับ เมียของจันทกุมารลูก เปิ้นก็มากึ๊ดในใจ๋ ประเดี๋ยวนี้เอาใผมาเป๋นตี้ปะตี้เปิ้งตึงบ่ได้ละอี้นะ โอ้ เนาะ บุญกิ๋นบุญตานของเฮาก็มีอยู่ บุญกิ๋นบุญตานของจันทกุมารก็ยังมีอยู่ ถ้าว่าบุญกิ๋นบุญตานอันนี้มีอยู่เนี่ย เฮาไปขอกับเตวบุตรเตวดาตังหลายกาอี้นะ หื้อเตวบุตรเตวดาตังหลายเปิ้นได้มาจ้วยผ่อจ้วยกอยกำเต๊อะอี้นะ น่าจะไปบอกหื้อใผตี้ไหนอย่างใดอะนะครับเนาะ เตวบุตรเตวดาตังหลายจะเอาตี้ไหนนะ ทีนี้ในใจ๋ปอกึ๊ดว่าจะเอาเตวบุตรเตวดาตังหลายมาเป๋นตี้เปิ้งปะอาศัยแล้วเนี่ยนะครับเนาะ เปิ้นก็อันตั๋วของอันนี้นะ อันนี้จันตาเตวีนะนะครับเนาะ ยกมือขึ้นไหว้สากา ยกมือไหว้สาเตวบุตรเตวดาตังหลายลง โอ้ เนาะ อันเตวบุตรเตวดาตังหลายได้จ้วยผายโผดข้าตังหลายกำเต๊อะอี้นะ อันบุญกุศลตี้ข้าเจ้าตังหลายได้เยียะได้สร้างได้แป๋งมานี่นะ ขอเตวบุตรเตวดาตังหลายได้มาจ้วยกั๋นผ่อหื้อกำเน่ออี้นะ อันเปิ้นก็อู้เปิ้นก็จ๋าไปกานะครับเนาะ จ๋าบอกไปกา เตวตังก๋านโยงก๋านแตน เตวดาตังหลายเหย มวลหมู่อันตั้งอยู่จุปิมาน จุ่งฟังเสียงสารล่ำถ้อย อันข้าหม่อนน้อยจาไข อันว่าหน่อจอมไตรอุปราช คือว่าเจ้าน้อยนาถจันทกุมาร ย่อมมีใจ๋บานจุเมื่อ ใจ๋ใฝ่เอื้อผาณี ปฏิบัติดีจะใจ๋ต๋ามรีตไท้เดิมมา บ่หิงสาค่ำราบข่มขนาบเขขา หื้อประจาไพร่ไตรได้เดือดฮ้อนไหม้หมองผาน ส่วนพราหมณาจารย์ผู้เฒ่าอันเป๋นเก๊าปุโรหิตา มีใจ๋ปาลาหยาบจ๊า โลภะกล้าบังงำ เยียะผิดธรรมแบบเบาเจ้น ป้อเฒ่าต๋านาย มันอุบายแต่งตาง ใค่หื้อหน่อจ๊างจันทกุมาร ได้ดับขันธ์จีวาต คลาคลาดจีวิตขาดมรณะ โดยสัจวาจานี้เล่า ขอเตวดาเจ้าผาณี จ้วยเจ้าบุญมีหน่อไท้ หื้อป๊นหมาดไหม้เครื่องกา หื้ออยู่ตี้คามมั่นแก่น ได้นั่งแต้นเป๋นพญาแด่เต๊อะ ยกมือไหว้สาเตวบุตรเตวดาลู่นะครับเนาะ เนี่ย คนเฮานี่มันเป๋นเยียะนะครับเนาะ มันตกเมื่อล่าเมื่อลูนมานี่นะ มันบ่ได้นะ เปียไหนตึงบ่ได้ไหนแล้วนะครับเนาะ ก็ผดหาเยียะกั๋นนะครับเนาะ ขอเต๊อะเตวบุตรเตวดาเทพาอารักษ์เจ้าตี้เจ้าตางตังหลาย จ้วยผายโผดอินดูขุนนาหมู่ข้าตังหลายกำเต๊อะนะ จะได้อะหยังจะเอาอะหยังข้าเจ้าตังหลายก็ตึงจะหื้อหมดได้นะ ยกมือไหว้สาไปกั๋นนะครับเนาะ โอ้ แต่ถ้าคนเฮานี่นะ นะครับเนาะ คนอยู่ในศีลกิ๋นในธรรมนี่นะ ถ้าตั้งผาถนาอันใดว่าอันใดไปแล้วเนี่ยนะครับเนาะ เตวบุตรเตวดา ถ้าเปิ้นบ่หื้อเนี่ยนะครับ คนดีอยู่ในศีลกิ๋นในธรรม ถ้าขออะหยังแล้วนี่นะ เตวดาเปิ้นบ่หื้อนี่ มัน เตวดาจะมีโต้ษดูนะครับ เพราะอั้นเตวดามันจะฟั่งบ่หื้อละนะครับเนาะ โอ้ อันนี้ไหว้สาอะหยังเสร็จเรียบร้อยแล้ว ปรากฏว่ากำไหว้สาของจันตาเตวีนะ ฮ้อนขึ้นไปแผวตี้นั่งพญาอินทร์ปู้นน่ะ พญาอินทร์อยู่บนสวรรค์จั๊นฟ้าแต๊ๆ นะครับเนาะ โอ้ อันตี้นั่งเนี่ยนะครับ ตี้ว่าอันหินปันดุกัมพลศิลาของพญาอินทร์นี่นะ กว้าง 1 โยจนะ สูง 1 โยจนะนะครับ อันเวลาพญาอินทร์นั่งนี่นะครับ มันจะยุบลงไปว่าอั้นนะ ตั๋วพญาอินทร์นี่ถ้าจะหนักนักแกเหมือนกั๋น ขนาดหินยังยุบอะนะครับเนาะ ยุบลงไป เวลาพญาอินทร์ลุกขึ้นเนี่ย มันจะปองขึ้นมาเหมือนเก่าว่าอั้นนะ มาแผววันนั้น วันตี้จันตาเตวีเอิ้นขอไปเนี่ยนะครับเนาะ ปรากฏว่าตี้นั่งของพญาอินทร์แข็งครับ แข็งบ่แข็งบ่ดายนั้นนะครับเนาะ ฮ้อนตวย วันตี้เกยนั่งมาแล้วมันยุบลงไปวันนั้น โอ้ เอาก้นจ้ำลงไปแต่อันนั้นนะครับเนาะ โอ้ ถ้าก้นตอกลงไปนี่จะเจ็บก้นอะนะครับเนาะ ก้านั่งลงไป โอ้ วันนี้มันหยังมาแข็งนี่หายนะ แข็งบ่ดายบ่ปอ ฮ้อนแหม เลยก้มหน้าก้มต๋าผ่อยังมายังโลกมนุษย์กั๋นนะครับเนาะ ผ่อก้อยแล้ว มันเป๋นจาใด ใผมาเยียะหื้อตี้นั่งเฮาฮ้อน ใผมาเยียะหื้อตี้นั่งเฮาแข็ง คืออันนี้มันจะเป๋นเยื่องครับ มันจะเป๋นเยื่องตี้พญาอินทร์จะฮู้ได้เลยนะครับว่า โอ้ มันจะเกิดเรื่องราวอะหยังขึ้นมากั๋นนี่หายนะ เปิ้นแยงต๋าติ๊บของเปิ้นลงมาลูกนะครับ พญาอินทร์มีต๋าติ๊บครับ อันเปิ้นอยู่ตังบนผ่อลงมานี่นะครับเนาะ จื้อแถมจื้อนึ่งของพญาอินทร์คือท้าวสหัสเนตร กำว่าสหัสเนตรหมายถึงว่ามีแก่นต๋าปันแก่น เพราะจะอั้นใผจะหยังตี้ไหนก็จ้างเต๊อะนะครับเนาะ พญาอินทร์จะฮู้จะหันหมดอะนะครับเนาะ ต๋าแวดง่อนแหละนะครับ ผ่อไปตางใดจะหันหมดอะนะครับเนาะ แต่ก็อย่างว่านะนะครับเนาะ ปันต๋าของพญาอินทร์นี่มันอยู่ตังบนฟ้าปู้นนะครับเนาะ เวลามันส่องลงมานี่มันจะหันหมดก่ะนะครับเนาะ ผ่อลงไปตังใดนะครับ อันนี้ผ่อลุกตังบนลงมา โอ้ เรื่องมันเป๋นอย่างอี้ลูกนี่นะ มันเป๋นอย่างอี้ ถ้าเฮาบ่ลงไปนี่นะ ถ้าเฮาบ่ลงไปจ้วยนี่นะ โอ้ ต๋าย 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 อันมันจะเป๋นอันใหญ่อันโตละนะ ปู้นี่ฆ่าลูกฆ่าเมีย มันจะได้ไปเกิดตกหม้อนรกปู้นลู่อี้นะ หมู่นั้นตึงหมดตึงมวลมันบ่เติงตี้ต๋ายเต๊อะลู่ ต๋นบุญก็มีหั้น ต๋นอันฮู้ต๋นหลวกมีหั้น จะมาต๋ายกับเรื่องบ่กับเรื่องนี่ อี้นี่มันบ่ได้เรื่องละอี้นะ พญาอินทร์ก็เลยลงจากสวรรค์จั๊นฟ้ามากั๋นนะครับเนาะ ปะโต้ ตั๋วเขียวอุ้ยหืย ลงมาบ่ลงมาบ่ดายนั้นนะครับเนาะ ก๋ำค้อนมาตวยลู่นะครับ เปิ้นว่าค้อนพญาอินทร์นี่เป๋นค้อนวชิระเป๊กว่าอั้นนะ อันค้อนพญาอินทร์ตี้ก๋ำลงมานี่มีไฟลุกไหม้วาบวาบ ปอสลาบสายต๋า ลงมายืนอยู่บนฟ้าปู้นลู่นะครับเนาะ ยืนอยู่บนฟ้าตัดส่องหน้าตั๋วของพญาเนี่ยกั๋นนะครับ เอกราชนี่นะ อันหมู่นี้ตังหลายเนี่ยนะครับเนาะ หันแล้วลู่ ปะโต้ เพราะว่าอัน ก๋ำมาเนี่ยนะครับเนาะ ค้อนนั้นก๋ำมาเนี่ย เป๋นไฟมับๆ เมบๆ อะนะครับเนาะ อันหมู่นี้เงยหน้าเงยต๋าขึ้นมาใส่พญาอินทร์ มือซ้ายจี๊หน้าลู่ ฮู้สูเขาตังหลายมาเยียะอย่างอี้นะ ฮู้ก็ดีนะ จี๊หน้าด่าเจ้าป้อพญาลู่นะครับ พญาอินทร์ด่านะ นะครับเนาะ ดูราเจ้าหอใจ๋เอกราช นั่งผาสาทเสวยศรี สันใดหนีละพรากเว้นเสียจากครองธรรม คนกระตำบาปกล้าได้ขึ้นเมืองสวรรค์จั๊นฟ้า มึงเกยหันหน้ามาก่อนกา ว่ามันมีอยู่แดนใด มันเป๋นใผบอกเล่า ว่าข้าลูกเต้าญิงจาย เป๋นบุญหลายล้ำเลิศ ปาไปเกิดเมืองบน ดูราต๊าวทารณบาปเศร้า จุ่งป่อยลูกเต้าญิงจาย ตึงคนและสัตว์ตังหลายน้อยใหญ่ หื้อเสี้ยงไขว้บัดเดี่ยว ก่อนบ่เร็วรีบป่อย หัวมึงจักย่อยสับปัน ว่าอั้นนะ ปะโถ จี๊หน้าตวย ขู่ตวย ด่าตวยแหละนะครับเนาะ แกว่งค้อนไปๆ มาๆ กะ ปะโถ วับวับเวบเวบลู่นะครับ เจ้าป้อพญามาเถิงประเดี๋ยวนี้นะครับเนาะ ใจ๋ฮ้อนใจ๋ไหม้แล้วนะครับ ประเดี๋ยวนี้สั่นกั๋วต๋ายแล้วลู่นะครับ พอสั่นกั๋วต๋าย เหลียวหน้าไปผ่อตั๋วของ จะป่อยยังป่อยบ่ได้เตื้อนะนะครับเนาะ เหลียวหน้าไปผ่อกันทหาระ กันทหาระปู่ปุโรหิตานี่นะนะครับเนาะ ปะโถ ปู่นี่ก็ปะโถนะครับเนาะ สั่นทึดๆ อยู่ตังข้างหั้นแหละนะครับเนาะ ปอเนี่ยสั่นทึดๆ บ่กล้าจะว่าหยังสักอย่างแล้วนะครับ เจ้าป้อพญาก็เลยจี๊บอกหมู่ทหาร ไป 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 ป่อย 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 เนี่ย บอกหื้อเขาป่อยลู่นะครับเนาะ ก็เลยปากั๋นป่อยกั๋นนะครับ ป่อยตึงหมดตึงมวลออกไปแล้วนะครับเนาะ ปะโถนะครับ คนตังหลายปีติยินดีเกิดขึ้นละนะครับเนาะ หมู่ตึงอันเศรษฐีจ๊างม้า อะหยังตังหลายตี้เอามัดเอาไว้นี่นะนะครับเนาะ ป่อยกั๋นหมด หมู่จาวบ้านจาวเมืองตังหลายได้หันใส่แล้วโห่กั๋นซาวๆ แหละนะครับเนาะ เปิ้นว่าเสียงสาธุก๋านสะซ้าวสนั่นด้าวอาณาละ พญาอินทร์ได้หันใส่อั้นแล้ว ป่อยกั๋นไปตึงหมดตึงเสี้ยงแล้ว ก็ปิ๊กคืนสู่เวชยนต์ปราสาทของตั๋วเก่ากั๋นนะครับเนาะ จะเป๋นจาใดกั๋น ก็เดี๋ยวเฮายั้งฟังเพลงกั๋นสักเพลงก่อนนะครับเนาะ ก็เดี๋ยวเฮาก็ปิ๊กมาอู้จ๋ากั๋นต่อครับ ฟังเพลงก่อนครับ เจิญเลยครับ ยุคนี้เป๋นยุคสมัยใหม่ ประเทศไทยเปิ้นพัฒนา เป๋นยุคโลกาภิวัตน์ รัฐบาลเร่งรัดขจัดปัญหา ในเรื่องสื่อสารติดต่อ ไอ้คำขี้ก็มีมือถือแล้วนา หมายเลขที่ท่านเรียกไม่สามารถให้บริการได้ กรุณาติดต่อใหม่ภายหลัง Sorry, this number is not in service at the moment. เอ๊ะ ไอ้เปื้อนคำนี่มันอย่างใดวะ แต่ว่าเบอร์มันถูกตัดไปแล้วบ่ใจ้กะ แล้วมันยังหื้อเบอร์มือถือเฮาไว้เนี่ย หาว่าโทรได้ตลอดเวลา แต่เจ๊าก็ยังหันมันโทรอยู่ เอ๊ะ มันจะโทรอู้ใผ เฮ้ย มาดไอ้เปื้อนคนนี้มันเหลือหลาย ต่อหน้าสาวๆ ซ้ำฮ้าย อู้ธุรกิจเงินแสนเงินล้านปู้น เฮาหันมาหลายคนแล้วอย่างอี้นะ นึกว่ามีก้าคนอื่น เป๋นว่ามาเจอไอ้คำเปื้อนเฮานี่แหมคนน่ะ เออ เฮ้ย ไอ้คำมือถือ บ่หันหน้าเมินเปิ้นเจริญขนาด ให้เฮาเซาะหยอดเหรียญบาท โทรหาเปื้อนหาฝูง ไอ้คำ ไอ้คำขี้กอ ก๋านติดต่อมันยังมายากยุ่ง กิ๋นเหล้าลำๆ รอไอ้คำขี้กอ เฮาโทรติดต่อเจ้าของร้านปอสะดุ้ง เอ้ย ไอ้คำนี่มัน เอ้ย ได้กั๋นเว้ย นัดมันเป๋นนัดเลยนะ ไอ้เนี่ย มันบ่มาสักเตื้อนี่กะ เอ้ย เอาหยังเพิ่มแหมก่ออ้าย อ๋อ บ่เป๋นหยังหรอกน้อง เหล้าอ้ายก็มีอยู่ ถ้าหยังหมดแล้วจะสั่งกั๋นแล้วกั๋นเนาะ เออ เฮ้ย เฮ้ย กับแก้มก็จะหมดละ เหล้าก็เหลือนิดหน่อยเดียว สตางค์ก็บ่ปอจ่าย เอ๊ะ จะลองโทรเข้ามือถือมาแหมสักกำอะ ฮัลโหล เอ๊ะ ติดแต๊เฮ้ย ฮัลโหล ท่านกำลังเข้าสู่บริการรับฝากข้อความ Welcome to voicemail system. เอ้ย เฮ้ย อันนี้แต๊ เอาแถมแล้ว เอาแถมแล้ว ไอ้คำ เบิดก่อระงับก๋านใจ๊ เบิดก่อหื้อฝากข้อความ อ่ะ ฝากก็ฝากเว้ย สงสัยไล่หูแก้วแล้วลูกเนี่ย เฮาจะฝากข้อความเถิงเปื้อนคำสักกำ โอ้โห อ้ายเนี่ย มาฮากอยู่ในร้านนี่อ้าย เออ บ่ใจ้ฮากแล้วน้อง อ้ายฝากข้อความเถิงเปื้อนอ้ายอย่า โอ้ ไป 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 ไปฝากไก๋ๆ ร้านนี้บ่ฮับฝากข้อความ ก๋ายกับขายเหล้าขายยาเนี่ย ก๋ายน้ำลาย ไอ้คำเปิ้นร่ำรวยกว่าแต่ก่อน เลยไปพักผ่อนตี้กรุงเทพฯ กรุงไทย ขับรถส่วนตั๋วสีตรอง ใส่เลสใส่ทองเลิศล้ำวิไล มีสาวๆ ล้อมหน้าล้อมหลัง เปิดเทปเพลงฟังมันแสนสุขสบาย คำ คำ โอ้ โอ้ อย่างใดลับเหลือเปื้อน เนี่ย โทรไปหาบ่ปะสักเตื้อ มีก็เสียงแม่ญิงฮับอะ อ๋อ อันนั้นเลขาเฮาก้า ปอ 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 จะไปมาอู้เอ็นเต๊อะ เลขมเลขาตี้ไหน เปิ้นฮู้กั๋นหมด อันนี้มันโทรศัพท์เก่าไอ้นง โดนตัดเครื่องไปเมินแล้วแม่นก่อ อ๋อ ช่วงนั้นเฮาได้ไปยุโรปก้า แน่ ยังมาอู้เอ็นอยู่ ยุโรปก็ว่ายูโรป ลบหนี้ลบสินนะก้า แม่นก่อ ขอร้องเต๊อะเปื้อน แล้วแถมอย่างนะ เฮาหันเปื้อนมาหลายครั้งละ ขับรถไปตวย โทรศัพท์ไปตวยนี่นะ ธุรกิจอะ ต๋ายมาหลายรายแล้วเน่อ จะบอกหื้อ ของเฮานี่ก้า เนี่ย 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 เป๋นไง ของแท้และแน่นอน มันจะได้ แต่ว่านะ แม่เฮาโทรลูกฝางมานะ เป๋นไงพ่อ ปะโธ่ เข้าคลื่นจัดดีอะ โอ้ ฮัลโหล ว่าไง ไอ้น้อยกา ขอมาฮับแม่ตี้ตู้โทรศัพท์นี่กำ แต่เอี้ยเนาะ วางโขลก เซาะหาวันค่ำ ฮู้ว่าเป๋นตู้ไหน มันต้องมาปะอย่างงี้ว่ะ มันก็มอกเดียวกั๋นนะก้า นั่นนะก้า เอ้ย ครับ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋น ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายการสาระธรรมกำเมือง ออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ ปิ๊กมาอู้จ๋ากั๋นนะครับ ประเดี๋ยวนี้ครับ ปล่อยกั๋นไปหมดแล้วนะครับเนาะ ปะโถ เสียงโห่เสียงอันฮ้องของจาวบ้านจาวเมืองตังหลาย เป๋นอันดีม่วนอกม่วนใจ๋กั๋นนะครับเนาะ อันกั๋นทหาระครับ ปะโถ ประเดี๋ยวนี้เหลียวซ้ายแลขวา ปออันนั้นเปิ้นก็โห่เปิ้นก็ฮ้องกั๋นหมดแล้วนะครับเนาะ อยู่บ่ได้แล้วเฮ้ย เฮาเฮ้ยน่ะ จะมานั่งกกงกอยู่ตรงนี้ก็เดี๋ยวเขาจะยับเฮาไก่น่ะ มันก็ก้อยทอดแทด ทอดแทด ทอดแทดออกมากั๋นนะครับเนาะ ล้ำหน้าป้อพญามาแล้ว ลุกขึ้นไปได้ล่นลู่นะครับเนาะ ไปละเว้ย บ่อยู่แล้วเว้ย อยู่ก็ต๋ายกั๋นนี่หายน่ะ โอ้ กั๋นทหาระวายหน้าล่นออกมาได้หน้อยเดียวครับ หมู่จาวบ้านจาวเมืองตังหลายนั้นนะ นะครับ มันจ๋ำหน้าได้ลู่ โอ้ ปู่นั้นไปแล้วเฮ้ย เอา โวก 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 กั๋นนะครับเนาะ บอกหื้อเอิ้นกั๋นแล้ว โวก ยับ ยับมันไว้ ยับมันไว้น่ะ ก็ปากั๋นยับกั๋นนะครับเนาะ โอ้ มันบ่ใจ้ยับบ่ดายละนะครับเนาะ อันนึ่งยับ อันนึ่งตี๋ อันนึ่งตี๋นตั้ง อันนึ่งถีบนะครับเนาะ โอ้ มันเป๋นต๋าปู่เฒ่านี่ลู่นี่ มันเป๋นอย่างอี้ลู่นี่ กาลีบ้านกาลีเมืองลู่นี่น่ะ จ้วยกั๋นนะครับเนาะ เอามือตุ๊บหน้อยสองหน้อย ตี๋นตั้งพ่องยุบพ่องนะครับเนาะ เปิ้นว่าตี๋นตืบกั๋นใส่เข้าไปจ๋นปอต๋ายค่ำตี๋นนะ นะครับเนาะ นี่นะครับเนาะ คนบ่ดีนี่มันเป๋นจาอี้ลอนะครับเนาะ ยุสุยเปิ้นลอ เพราะว่าอันปู่นี่ต๋ายไปแล้วอย่างนะครับเนาะ ต๋ายง่ายต๋ายดายเหมือนกั๋นนะ นะครับเนาะ แต่ว่ามันย้อนกับคนตังหลายลูนะครับ เนี่ย เปิ้นว่าประชาทัณฑ์ ประชาทัณฑ์นี่นะ นะครับ บาชาทัณฑ์เนี่ยนะครับเนาะ มันโดนตี๋นเตะ ตี๋นถีบ ตี๋นย่ำลงไปปู๊นหมดนะครับ จ๋มดินไปปู๊นนะก้านี่ครับเนาะ ต๋ายไปแล้วเนี่ยนะครับ ปู๊นน่ะนะครับ กัณฑหาระได้ไปเกิดอยู่ปู๊นหนอ หม้อนรกอเวจีปู๊นหนอ ย้อนว่ากรรมตี้มันบ่ดีได้จุได้สุยเปิ้นนี่นะ นะครับเนาะ นึ่ง โลภนำเอาของของเปิ้นนะครับเนาะ ตัดสินอันใดก็บ่ถูกบ่ดี ยังบ่ปอเตื้อนะครับเนาะ โดนถอดยศออกก็ยังมาหาเรื่องใส่เรื่องหื้อเปิ้นแถม ปะโถ อันนี้นี่นรกอเวจีปู๊นแต๊ๆ อะนะครับเนาะ ตกลงไปปู๊นหมดอะนะครับ ต๋ายก็ไปเกิดอยู่ในหม้อนรกปู๊นกั๋นนะครับเนาะ ปะเฒ่าปู่นั้นต๋ายไปแล้ว หมู่จาวบ้านจาวเมืองตังหลายม่วนอกม่วนใจ๋กั๋นแล้วนะครับ ประเด็นนี้นะ เอ๊ะ เหลียวหน้าป้อเจ้าป้อพญา ปู่นี่มันอย่างอี้ลูนี่นะ ปู่นี่มันอย่างอี้ลูนี่ เป๋นเจ้าป้อพญาบ่ไต่ตวยต๋ามธรรมไอ้นะ ใจ๋มัวดำมืดบอด สละละตอดกองดี หื้อจาวบุรีไพร่ราชได้ฮ้อนไหม้หมาดหมองเหงา บ่ควรเอาเป๋นต๊าว ผาบแผ่นด้าวเวียงใจ๋ กั๋นอยู่เมินไปปายหน้า จุมไฟฟ้ายิงจาย เตี้ยงตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน เต้าจักปากั๋นขับออก หื้ออยู่ไปนอกปาลา ว่าอั้นน่ะ โอ้ เอาอยู่บ่ได้ละ หมู่เฮาตังหลายเฮ้ยน่ะ ยกมือไหว้สาตั๋วของจันตะกุมารก่ะ อันนี้ถ้าอย่างอี้นะ เอาไว้บ่ได้ เอาเป๋นเจ้าป้อพญาต่อไปบ่ได้ละเน่อน่ะ อันนี้แหละ นั้นก็อี่ป้อลูกนะครับเนาะ แต่ว่าอี่ป้อแต๊ แต่ว่าบ้านเมืองนี้มันบ่ใจ้ของเฮาคนเดียวหรอก ฉะนั้นเมื่อจาวบ้านจาวเมืองหันใส่ว่าอี้แล้วเนี่ยนะครับเนาะ หมู่จาวบ้านจาวเมืองตึงหมดตึงมวลก็ว่า ถอดเอาเต๊อะ ถอดเอาต๊าวพญาออกเหีย เอาเครื่องต๊าวตังหลายออกเหีย เอาเสื้อผ้าของคนอันปู้นน่ะ คนตุ๊กข์คนยากคนจั๋นตานปู้นน่ะนะครับเนาะ เอามานุ่งหื้อ เอาออกจากบ้านจากเมืองไป เพราะว่าถ้าหื้ออยู่เป๋นเจ้าป้อพญาอยู่ต่อไปนี่น่ะ บ่ได้ละ เกิดวันหน้าวันต๋าไป ปิ้นป๊อกปิ้นแป๊กมา ใผมาสุยมาว่า เอากับเปิ้นแถมมาไอ้น่ะ หมู่เฮาก็จะมาเดือดร้อนแถมมา บ่ถ้าเอามันอยู่ละไอ้น่ะ บ่ฆ่าต๋ายแถมหน้อยก็จะดีละ ยังดีละนะครับเนาะ ถอดออกจากก๋านเป๋นเจ้าป้อพญา ไล่ไปอยู่นอกเวียงปู้นลูกนะครับเนาะ ปอไล่ตั๋วของอันเจ้าป้อพญาเอกราชไปอยู่นอกเวียงปู้นแล้ว ก็ยกเอาตั๋วของอันบ่าอ้ายจันตะกุมารเนี่ยครับ ขึ้นเป๋นเจ้าป้อพญานะครับเนาะ โอ้ กิ๋นเลี้ยงกั๋นใหญ่ต๋ามประเวณี แต่ก่อนบ่หื้อผ่อนอันใด จาวเวียงใจ๋ไพร่ใต้ ตึงตี้ใก้และไก๋ ปายในปายนอก ข้างขอกสีมา ก็ปากั๋นมากั๋นนะครับเนาะ ปะโถ กิ๋นกิ๋นเล่นเล่น ม่วนม่วนงันงัน มีตึงก๋องใจ๋เปี้ยพาด ตึงระนาดมโหรี ดุริยะดนตรีจุสิ่ง มีพร้อมยิ่งจุอัน อันถ้วน 7 วันเป๋นขนาด ผ่อลอนะครับเนาะ เลี้ยงกั๋นจัดใหญ่แล้วนะครับเนาะ ทีนี้ตั๋วของบ่าอ้ายจันตะกุมารกั๋นนะครับ ได้เป๋นเจ้าป้อพญาแล้ว แต่ก็ยังมากึ๊ดเติงหาป้อของตั๋วเก่าอยู่นะครับเนาะ จะเอาเข้ามาไว้ในฮั้วในวัง จาวบ้านจาวเมืองตังหลายก็บ่หื้อละนะครับ ทีนี้จะใด ก็เปิ้นอยู่ตังนอกปู้นแล้วเนี่ยนะครับ ปออยู่ตังนอกปู้นแล้ว ตั๋วของบ่าอ้ายเนี่ยนะครับเนาะ ก็จะไปแอ่วหาป้อของเปิ้นโหล ยามใดตี้มันบ่มีก๋านบ่มีงาน ก็จะออกไปนะครับเนาะ เข้าของ ของกิ๋นของใจ๊ ของกิ๋นอันนั้นตังหลาย ตึงของหวานอะหยังเนี่ยนะครับ ก็เอาไปหื้อป้อกิ๋นกั๋นนะครับเนาะ แต่ว่า อี่ป้อเข้าบ้านเข้าเมืองบ่ได้ละนะครับเนาะ จาวบ้านจาวเมืองตึงบ่ยอมกั๋นละลูก บ่าเดี่ยวนี้นะ เนี่ย คนบ่ดีบ่อยู่ในศีลกิ๋นในธรรมนี่มันตึงเป๋นอย่างเอี้ยนะครับเนาะ อันต๋อนตี้มันอยู่มีอำนาจวาสนาอยู่นี่มันก็ได้ผ่อเป๋นดีมีห้างกับนะ แต่มันตกลงมาแล้วนี่นะครับ ใผก็ตึงผ่อหน้าผ่อต๋านั่นนะครับเนาะ เนี่ย เหมือนเจ้าป้อพญาเนี่ย บ่าเดี่ยวนี้นะ อยู่นอกบ้านนอกเมืองปู้นละนะครับ ยังดีกั๋นนะครับเนาะ ลูกก็ยังหันว่าเป๋นอี่ป้ออยู่หรอนะครับ หันลูกหันว่าเป๋นอี่ป้อก็ยังเอาของกิ๋นอะหยังไปหื้อใจ๊ หื้อผ่อหื้อกอยนะครับเนาะ อันนี้ก็อันตั๋วของเจ้าป้อพญาเอกราชครับ ยามใดก็จ้างตี้เจ้าป้อพญาจันทะได้ออกจากบ้านจากเมืองไปนะ ก็จะต้องไปหาเปิ้นนะครับ มันก็จะใดนะครับ บ่ดีจะใดมันก็ป้อนะครับเนาะ บ่ดีจะใดก็ลูกนะครับ เพราะฉะนั้นจะไปตัดป้อตัดลูกกั๋นจะใดมันก็ตึงบ่ได้ครับ แต่ตั๋วของเจ้าป้อพญานี่ อันเอกราชนี่ตัดลูกได้นะครับ จะฆ่าลูกแต๊นะครับเนาะ แต่ลูกดีอย่างจันทกุมารเนี่ยมันตัดป้อบ่ได้ครับ ป้อจะโดนถอดออกไปแล้ว ไปอยู่ต๋ามบ้านนอกคอกตื้อปู้น แต่ก็ยังไปจ้วยผ่อจ้วยกอยอยู่นะครับเนาะ เจ้าป้อพญาจันทะครับ ได้อยู่ครองบ้านครองเมืองก็สอนจาวบ้านจาวเมืองตังหลายกั๋นไปกั๋นนะครับเนาะ อยู่ในศีลกิ๋นในธรรมเน่อนะครับ ตั้งแต่เป๋นอุปราชาเปิ้นก็ตัดสินความอะหยังตังหลายตี้มันดีมันจอบลูกนะครับ จาวบ้านจาวเมืองตังหลายก็หุมครับ คนปอมันหุม คนปอมันฮักแล้วเนี่ยนะครับเนาะ มันก็เจื้อก็ฟังครับ จะบอกหื้อหยังตังหลายนี่มันเยียะหื้อหมดอะนะครับเนาะ นี่ มันเป๋นอย่างเอี้ยนะครับเนาะ จันทกุมารก็ได้ขึ้นครองบ้านครองเมือง สืบอายุของตั๋วเก่ามาจ๋นว่ามันเสี้ยงอายุขัยกั๋นนะครับเนาะ เสี้ยงอายุขัยต๋ายกั๋นไปตึงหมดตึงมวล ก็ขึ้นไปเกิดอยู่บนสวรรค์จั๊นฟ้าปู้นนะครับนะ อันตี้บ่ดีก็ไปตกหม้อนรกไปนะครับเนาะ เจ้าป้อพญาเอกราชต๋ายไปแล้วก็ปู้นน่ะ ตกหม้อนรกปู้นน่ะนะครับ ประเดี๋ยวนี้นะครับ ส่วนว่าตั๋วของอันจันทราชาจันทกุมารก็ปู้นขึ้นไปเกิดอยู่บนสวรรค์จั๊นตุสิตาปู้นลู่นะครับ จั๊นตุสิตานี่เป๋นจั๊นตี้อันหมู่พระโพธิสัตว์ตังหลายเนี่ยนะครับเนาะ เปิ้นจะไปบำเพ็งบารมีไปพักยั้งอยู่หั้นนะครับเนาะ แล้วลงจากหั้นมาก็เกิดในเมืองคนก็มาบำเพ็งบารมี ต๋ายจากหั้นก็ขึ้นไปเกิดอยู่บนปู้นน่ะเนี่ยนะครับเนาะ ส่วนว่าอันหมู่ตังหลายตึงหมดตึงมวลนั้นต๋ายไปแล้วก็ขึ้นไปเกิดอยู่ปู๊นน่ะ กะตาวติงสาปู๊นน่ะนะครับเนาะ ขึ้นไปเกิดอยู่บนสวรรค์จั๊นฟ้ากั๋นไปตึงหมดตึงเสี้ยงนะครับเนาะ ทีนี้ก็อันหมู่นี้กะนะครับเนาะ พระพุทธเจ้าครับ เอาเรื่องราวชาดกอันนี้มาเล่าหื้อกับตุ๊เจ้าตังหลายแล้วเนี่ยนะครับเนาะ เปื้อว่าจะเอาเรื่องอันนั้นน่ะ เพราะว่าตุ๊เจ้าตังหลายมาอู้กั๋นเรื่องเตวทัตลูกว่ามันยังมาฮ้ายแต๊ฮ้ายว่าอะนะครับเนาะ พุทธเจ้าก็เลยเอาเรื่องราวปางเก่าปางหลังมาเล่าหื้อฟังจบแล้วเนี่ยนะครับ ก็เอามาอันเปรียบเตียมกั๋นกอยกะว่าใผเป๋นตี้ไหนอะหยังอย่างใดอี้นะ ตถาคัณฑหาละพราหมโณ อิธานิ เตวทัตโต อันพุทธเจ้าก็บอกว่าตั๋วของคัณฑหาละพราหมณ์เจ้นสมัยเมื่ออั้นน่ะอี้นะ เกิดมาในจาตินี้เนี่ย มันก็มาได้เป๋นเตวทัตในกาละบัดนี้แลอี้นะ เนี่ย ตี้มันได้ค่ำขานเฮานั้น บ่ใจ้กะจาตินี้นะ จาติตี้มันเป๋นคัณฑหาละ มันก็ค่ำเขเฮาเน่ออี้นะ อันส่วนว่านางโคตมียศใหญ่แม่เจ้าหน่อไท้จันทกุมารในกาละนั้น คือหากมาได้นางสลีมหามายาแม่ตถาคตะในกาละบัดนี้ ส่วนว่านางจันตาเตวีในกาละนั้นไซร้ คือหากมาได้นางยโสธรานะครับ เสลากุมารีหน่อเน่าอันเป๋นน้องเจ้าจันทกุมาร คือหากมาได้นางอุปละวรรณาเถรี วสละกุมารก็ได้เกิดเป๋นพระอานนท์ในกาละบัดนี้แล ส่วนว่าภัททเสนกุมารในกาละบัดนั้น ก็คือหากมาได้มหาโมคคัลลานเถร อันว่าสุริยกุมารนั้นก็คือหากมาได้สารีปุตตะในกาละบัดนี้แล ส่วนว่าพญาอินทร์นั้นไซร้ ก็คือหากมาได้พระอนุรุทธะเถระในกาละบัดนี้ บริษัทตี้เหลือตึงหมดตึงมวลหมู่นั้นก็คือหากมาได้ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะในกาละบัดนี้ จันทกุมารในเจ้นสมัยจาตินั้น อะหะเมวะโลกนาโถ ก็คือว่าได้มาเป๋นต๋นตั๋วแห่งพระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แล ตุมเห ภวันตา จันตังกัง ทาเรทะ จุมศรัทธาหนุ่มเฒ่า ได้ฟังแต่เก๊าเถิงปาย จุ่งกดหมายใส่ใจ๋จ๋ำจื้อไว้ในต๋น ย่อมเป๋นมงคลประเสริฐ บุญเป๋นบุญเลิศเจียงคาน เหตุจันทกุมารนี้เล่า นักปราชญ์เจ้าอาจ๋ารย์ สืบมานานหลายหลาก จาดกถ้วนเจ็ดหากเป๋นหมาย ในชาดกหลายสิบจาติ บ่ได้ขาดเตียมมา เตมิยะนั้นนาเป๋นเก๊า เวสสันตระเล่าเป๋นปาย ผู้มีปัญญาพายฉลาดฟังยังสิบจาติเดิมมา แห่งพระพุทธาปิ่นเกล้า ตั้งแต่เก๊าเถิงปาย ย่อมได้อานิสงส์หลายมากกว้าง บ่อาจอ้างสังขยา ฟังแล้วพิจารณาใจ๋ใส่ แกะก๊อนไก๊เอาใน เอาเป๋นโคมไฟไม้ไต้ ส่องตางไต่ผายผัน ก็จักปันไปรอด เวียงแก้วยอดเนรปาน บ่อย่าจะแลนา นิทธิตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุจันทกุมารก็บังคมสมเร็จเสด็จ จบเรื่องจันทกุมารไปนะครับเนาะ เตื้อหน้าเตื้อต๋าก้อยเอาเรื่องอันอื่นครับมาเล่าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นแถมนะครับเนาะ ยังมีแถมนักกับสัปปะสัปปันครับ อันมันบ่ใจ้ก้า 10 จาตินี่อย่างเดียว 500 จาติ ล้ำจาก 500 จาติไปแถมนะครับเนาะ ผมก็จะไปเซาะเอามานะครับ มาเล่าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นครับ วันนี้เวล่ำเวลาหมดเสี้ยงกั๋นไปเหียแล้วครับ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจูผู้นายคนครับ สวัสดี ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2568 เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล ตารางเมตรละ 699 บาท จำนวน 150 ตารางเมตร ทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททรายล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัด ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 1 พฤศจิกายน พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานบุญทอดผ้าป่าสามัคคีครั้งนี้ เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล รวมไปถึงทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททราย ล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เสาร์ที่ 1 พฤศจิกายน 2568 นี้ เชิญท่านร่วมงาน ร่วมบุญ ร่วมบริจาค ได้บุญได้กุศลโดยทั่วหน้ากัน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการ